이번엔 같은데 생일은 열한 번이네 왜 되나요? 아뇨 자 하나 둘 셋 넷 생일 축하합니다 생일 축하합니다 사랑하는 꾸동형 생일 축하합니다 하나 더 해? 혁이가 할까? 한 곡 더? 하나 둘 셋 넷 영어로 영어로? 정문자요? 정문자요? 할 수 있어 해피 벌스데이 투 유 해피 벌스데이 투 유 해피 벌스데이 디어 마이 브라더 해피 벌스데이 투 유 할 수 있어 저를 보 parade 해방 주여 와 오~~ 축하합니다~~ 안녕~~ 초처럼 타고 있다 이거 계속 타네? 안녕~~ 꼬마 초가 됐어요 안녕~~ 안녕~~ 와 향이다 진짜